สวัสดีค่ะ แม่นกน้อยอุไรพร ลูกหลานบ้านตองห้าค่ะ ส่งต่อจากรุ่นสู่รุ่น ให้พี่ให้น้องได้ร่วมสืบสานวัฒนธรรมหมอลำของคนอีสานเฮานั่นเอง หลากหลายความคิด หลากหลายมุมมองของพี่ของน้องค่ะ จริงๆ แล้วไม่ว่าจะเป็นคำชมหรือคำติ เราน้อมรับด้วยความเต็มใจ สืบต่อจากรุ่นสู่รุ่น ใหญ่คาวงกะหลาย ตายคาวงก็เยอะ คนเก่าไปคนใหม่มา คนในอยากออก คนนอกอยากเข้าค่ะพี่น้อง ในชั่วโมงนี้ค่ะ กว่าจะหาสนามได้แสดงให้พี่ให้น้องได้เบิ่งได้ชมได้ นั่นก็คือต้องเข้าใจและก็เห็นใจกับฝ่ายผู้จัดงานค่ะ ขอบคุณหลายๆ เด้อพี่น้อง กราบลงกลางหัวใจของสู่ผู้สู่คนเด้อ ให้พี่ให้น้องอยู่ดีมีแฮงสู่คน หม่องใดบ่ดีบ่งามก็ซอยกัน ให้ซอยกันจูงเด้อพี่ ซอยกันจูงเด้อน้องเด้อ แม่ย่านกอยากบอกว่า ฮักพี่ฮักน้องเบิดสู่ผู้สู่คนค่ะ เฮาสร้างสรรค์ผลงานการแสดงด้านหน้าฮ้านหน้าเวที คืนความสุขให้พี่ให้น้องค่ะ ขอบคุณค่ะ แม่ย่านกก็ฮักเด้อค่ะ ฮักพี่ฮักน้องสู่ผู้สู่คน ขอให้หมู่เฮาฝ่าวิกฤตไปด้วยกันเนาะค่ะ ให้ตลอดปลอดภัยสู่ผู้สู่คน และอยากบอกว่า อยากเป็นขวัญกำลังใจให้กับลูกๆ ในครอบครัวเสียงอีสานของเฮา หันใจยาวๆ ไว้สู่คนค่ะ แม่รักหนูนะ แม่รักหนูนะ เอาพร้อมสิม่วนแล้วยังคะพี่น้องคะ พร้อมแล้ว พร้อมแล้ว จวดจ้าดฟาดบึ้มไปเลย